హలో దోస్తులు, ఇవాళ ముచ్చట ఏంటంటే నా స్టైల్ పెసరట్టు చూపిస్తున్నాను మీకైతే. ఫస్ట్ నేను పెసర్లు స్ప్రౌటింగ్ అయ్యే వరకు చూసుకొని ఆ తర్వాత మిక్సీలో అవన్నీ వేసుకున్నాను. సాల్ట్, జీరా, జింజర్ అండ్ పచ్చిమిర్చి, కొరియాండర్ వేసుకొని మిక్సీ వేసుకొని ఆ పిండి పక్కకు పెట్టుకొని నేనైతే చట్నీకి స్టార్ట్ చేశాను. చట్నీ కొంచెం ఈజీగా చేసేద్దాం తాలింపు లేకుండా అని చెప్పి ఇలా చేసేసాను. అండ్ ఆల్సో నేను క్యారెట్ అండ్ ఆనియన్స్ తురుము పెట్టుకున్నాను. ఇప్పుడు చూసినట్టయితే దోశ వేసుకొని అంటే పెసరట్టు వేసుకొని దాంట్లో అవంతా టాపింగ్స్ వేసుకొని మంచిగా గట్టి చట్నీతోని 2 పెసరట్లు తినేసి నా బ్రేక్ఫాస్ట్ అయితే ఇలా కంప్లీట్ అయింది. సీ యూ ఇన్ ద నెక్స్ట్ వీడియో, బాయ్.